กพริกเป็นหน่วย ชุบ เอาเลย มาเจอหอยฮอดแน่เลย สิหนาวเด้ ป๊าด เก่งกว่าข่อยอีก นะคะ เนี่ยค่ะ ใส่น้ำจิ้มนะคะ แซ่บ ใส่ลงไปเลยเลย แนวคนไทบ้าน มาเด้อพี่น้องเอ้ย มากินหอย พี่น้องจ๋า ไทบ้านไม่ได้จ้ะ พี่น้องยกขึ้นสูงๆ มาเด้อพี่น้องเอ้ย เรียบร้อย แซ่บอีหลีเด้อ ข่อยกินแล้วแซ่บ พี่น้องนี่มาก อะไรนะ ปิกนิกกันพี่น้อง เนี่ย ตำส้มตำกันอยู่เลย ไปดูกันมีอะไรกินกันบ้าง อิหยังอะ อิหยังคะ โยกส้มตำกันอยู่ เป็นตาแซ่บเนาะ คนชิมก็ต้องบอกว่าอร่อย ได้ผัก ได้ ข่อยไปเก็บอันนั้นมา หอยนางรมพี่น้อง นี่ๆ เดี๋ยวเทให้เบิ่งเด้อ เดี๋ยวคุณน้องของเราจะเท เทเลยจ้ะ คุณน้องขา โอ้โห ก็หนักอยู่นะ หนักอยู่นะ ได้ 5-6 โลอยู่นะ แล้วถุงก็ขาดด้วย ขาดไปแล้วจ้ะ ใครแกะเป็นมาแกะนะคะ นี่นะ นี่ก็หอยนางรมจ้ะ มาแกะหอย มาแกะเอาด้วยจ้ะ นี่ส้มตำค่ะ กำลังยั่วส้มตำเป็นสำเร็จเลย มากินโดยเฉพาะเลยงานนี้ พี่น้อง จับปูใส่กระด้งค่ะ พี่น้องดูสิ มีแต่ตัวใหญ่ๆ เลย เห็นไหมเนี่ย เนี่ย ดูสิเนี่ย อ้าย เห็นไหมพี่น้อง นี่ตัวใหญ่ๆ เลย น้องสาวก็ถ่ายรูปเนาะ มีหอย หอยก็อยู่ตรงนู้นพี่น้อง เห็นไหม เราไม่เก็บเยอะนะพี่น้อง เขาลิมิตให้เก็บคนละ 10 โลนะ คนละ 10 โล เนี่ยนี่เก็บปูไปทานได้ โอ้ย รองเท้าป้าแม่ล้ม ล้มเนี่ย อีปึก คนละ 10 โล ไปทางไหนมา เนี่ยคุณน้อง อุ้ย แบบไม่ต้อง อุ้ย มีมีดอย่างนี้ใช่ไหมฮะ ที่เขาจะแกะ หอยในนั้นลูก หอยจากล่างเลย โอ้ย หอยลาวก็แม่น ป๊าด สวย สวย มีความดีงาม เอาวางตรงนี้ค่ะคุณน้องค่ะ นี่ มีความดีงาม อะไร พี่น้องมีความสวยงาม พี่น้องแกะไปอีก น้องแกะ น้องแกะเลยค่ะ แตกนะคะเด้อ แกะได้บ่ เห็นอยู่เมื่อกี้เนี่ย แกะง่ายหน่อยเนี่ย เอา ว้าย คุณน้องทำไมแกะเก่งจังเลยน่ะ สอนพี่หน่อยสิ น้องแกะหอยเป็นค่ะ ข่อยแกะมือแรกนั้นบาดมือข่อย คุณน่ะ คุณน่ะ พี่น้องจ๋า ถ่ายน้ำเลยเด้อ อย่าเพิ่งเด้อ เป็นตัวใหญ่อะ พี่น้องจ๋า มันทำหลายอย่าง มันเลยลืมอะเนาะ พี่น้องเก็บหอยสุดยอดเลย กินหอยรัสเซียนนะคะ แม่กลัวติดคอ คุณน่ะ พี่น้อง น้องสาวไปเรียนแกะหอยมาแต่ไสเนาะ สิแกะเก่ง เขาสอนเนี่ย เขาซื้อมาแล้วก็เขาสอนแกะได้ มันแกะหอยเก่งเนาะ แกะง่ายเนาะ Bim, look, come, the girl, she make very easy เนี่ย พี่น้อง มึงมานั่งจมเนี่ย มึงไปเก็บทำไม คุณนะ พี่น้องจ๋า ใครจะกินบาร์บีคิวไหม กินค่ะ เขารออยู่เนี่ย โอเค ใครจะเป็นคน อ่ะ พี่น้องเบิ่ง เบิ่งเด้อ น้องสาวดิ เบิ่งหน้าตาคนแกะเด้อ อย่าทานดอกเด้อ ได้ออกทีวีนะคะ จะเข้าไปเบิ่งเจ้าของ นี่น้องจ๋า น้องชื่ออะไรคะ แกะหอย ผู้ชำนาญการ ให้แม่แกะบ้างลูก แม่จะได้ออก ใช่ไหมฮะ คุณแม่ คุณแม่สอนมาดี คุณแม่สอนมาดีใช่ไหมฮะ นี่ ตัวหน่วยปวดแห้งพี่น้อง โอ้ย แกะปุ๊บออกมาเลยนะ อ๋อ มันติดกัน ผ้ารองมันก็ไม่ติดหรอก เอาผ้ารอง ถ้าทำเป็นอ่ะ ทางนู้นก็ได้ นี่เห็นไหมเขาทำเป็น เนี่ยคุณพี่ คุณพี่ก็ ฮึบ ไม่รู้จะดูทางไหนก่อนละ ดูไป แผนกแกะ แผนกแกะค่ะนี่ โอ้ย ไปไหน รถเขาก็ของหายอีกแล้ว นี่กระแป๋งอยู่นี่ แกะได้หรือยังครับ หาลายอยู่เนาะ ในเรือ หาลาย เสียยากเลย ที่ไหนมันเป็นพ่วงยังสั่น เอาเงิน ไหน มันยกขึ้นมาเลย มันติดขึ้นมาเลย เพราะว่าน้ำมันขึ้น เราต้องรีบเก็บ น้ำมันฝนไง น้ำขึ้นแล้วเหรอ น้ำขึ้น แม่เธอม้วนเก็บอยู่นั่นแหละ ไม่ตาย มันไม่ตายก็กลับมาหาใหม่ได้ไหมอยู่นั่นแหละ มันไม่ได้มีวันนี้วันเดียวหรอก นั่นออกมาแล้ว แล้วก็จะตัดเอ็นมันเนาะ ตัดเอ็นมันแล้วก็เปิดขึ้น โอ้ย พี่น้องดูสิ ยังบอกว่า เปรี้ยว ใช่ บอกเลย บอกว่าไม่ถ่ายรูปนะ รอน้ำลงอีกรอบนึงอะ ใช่ เอาพวกหนูมาอย่างนี้นะ แค่ปลา หนูอยู่แล้ว สมัครอย่างเงี้ย พี่น้อง มึงเส้นมะละกอพี่น้อง อยู่ในนี้ เส้นมะละกอฮอลแลนด์พี่น้องจ๋า เส้นมะละกอฮอลแลนด์ ใส่โคก ใส่โคก โคกสิบ่แตกที่บาทเนี่ย อุ้ย เส้นมะละกอ มันบ่ รุ่นนี้ รุ่นแข้วนี้บ่วงหลุดมาทันทีแล้วใช่ไหม ใส่แข้วปลอมใช่ไหมฮะ ถามว่าเรามากินเลยได้จะถาม ใช่ไหม ดูสิพี่น้องจ๋า คุณนะพี่น้อง พี่น้อง หอยยาวแฮง หอยยาวค่ะ นี่ดูสิพี่น้องจ๋า แกะออกเลย เบ้อเร่อเลย เนื้อมันล้นเปลือกล้นไอ้นี่ พี่น้อง เห็นบ่ ตัวเบ้อเร่อเลย เอาตัวนี้ใช่ไหมฮะ มาเดี๋ยวจะเอาไปให้ คุณพี่ขา จะใส่อะไร เอ้ย จะใส่อะไรมั้งคะ อ่ะ อุ๊ย นี่ๆ เดี๋ยว เอาน้ำจิ้มไหม น้ำจิ้ม น้ำจิ้ม เอาน้ำจิ้ม หอมเจียว เอามา มา สาระแหน่ เอามา มา น้องเอ้ย แซ่บนี่ แซ่บอีหลีเด้อ นี่น้ำจิ้มอ่ะ โอ้ย ขอบคุณ นี่ๆ มะนาว นะคะ เนี่ยค่ะ ใส่น้ำจิ้มนะคะ แซ่บ ใส่ลงไปเลยเลย นี่นะ คนสิกิน เอา ค่ะเด้อ เปิดให้เพิ่นนะ อันนี้ก็หำเจียวค่ะ ไม่นะพี่น้อง มึงอย่ามาโยนใส่หลังกูเด้ เอานี่นะ สาระแหน่ลงไป บักนาว บักนาวมาแหน่ บักนาวขวด เอาขวด บ่เป็นหยังค่ะ บ่เป็นหยัง เอาบักนาวนี่ก็ได้มา คุณเอาบักมะนาวมาแหน่ ยายๆ สงสัยสิมาแล้วล่ะ แต่ว่าบ่เห็นเฮา เอากินอันเอิ้นแหน่คนไทบ้าน มาเด้อพี่น้องเอ้ย มากินหอย พี่น้องจ๋า ไทบ้านเฮาเนาะ อันรถอันซ่อมอยู่จ้ะ กำลังมา ไปเก็บมาอยู่อันพุ้นน่ะ ทะเลพุ้นน่ะ เด้อพี่น้อง ไม่ได้จ้ะพี่น้อง ยกขึ้นสูงๆ มาเด้อพี่น้องเอ้ย เรียบร้อย แซ่บอีหลีเด้อ ข่อยกินแล้วแซ่บ ต้องมาลองเด้อว่าติ กินอย่างนี้มันถึงจะสุดยอดนะ แซ่บเด้อ กินกับต้นหอมน่ะ มันอร่อย ไม่เอาปลาย่างน้ำจิ้มราด ใส่แล้วราดแล้ว กินหอยแซ่บก็กินหำพี่น้อง โอ้ย ใส่กับบักหอยเนี่ยอร่อย หวานมากเลยพี่ นะ เนี่ย ลูกที่สองค่ะ ใช่ ผัวไม่ให้กิน กินหอยนี่ โอ้ สุดยอดพี่น้องเอ้ย นี่ใส่ มันแซ่บ ใส่กับอันนั้น กินให้แม่ใหญ่อิหยังก็เบิ่งแหม ใส่นั่นบ่ ใส่นั่นบ่ แม่ใหญ่ บ่ใส่บ่ แม่ใหญ่ยวนสวีเดนแหม มาเด้อแม่ใหญ่ ยายนางใช่ไหม เออ มาเด้อ แม่ใหญ่นางนั่นน่ะ มาเด้อ มาเจอหอยฮอลแลนด์ เนี่ยใส่ไหมนั่น บัก เอาแต่บักนาวพอ บักนาว พอเลย บักพริก บักน้ำพริกนี่ก็ใส่ก็แซ่บ บ่ใส่ เอานี่ใส่เลยพี่น้อง นี่ ว้าย คักแท้ บักพริกเป็นหน่วย ชาวบ้านมาเจอหอยฮอลแลนด์ จัดเลยค่ะ สิหนาวเด้บัดนี้ ป๊าด เก่งกว่าข่อยอีก ตายแล้วค่ะ เอามา มาให้มันตัวใหญ่ แซ่บเนาะ หวานเนาะ แซ่บ ข่อยกินแล้วมันแซ่บแหม สุดไปเลย โอ้ย อันนี้ตัวใหญ่กว่า มาคุณพี่ขา คุณน้องขา ขอบคุณค่ะ พี่น้องไห้นางงาม พี่น้องจ๋า มาเด้อจ้า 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 พี่น้องนางงาม ยกค่ะยก พี่น้อง เอ้ย กินมันต้องให้ครบเครื่องอย่างนี้ แซ่บบ่ แซ่บเนาะ How is taste like? อร่อย อร่อย with the onion นะ แซ่บ แซ่บแฮงหลายกับบักหัวหอมพี่น้องจ๋า ให้แกน่ะ พี่น้องเบิ่งตัวนี้แม่บักใหญ่ หนูจะเอาตัวนี้เหรอ หนูบ่เอาดอกค่ะ ไม่ น้องไก่เขาจะเอา จะเอาใช่ไหมคะ เดี๋ยวจะเอาให้ค่ะ แม่น้องหมู เอาไหมฮะ จะเอาอีกไหมฮะ มีใครจะเอาไหมฮะ ไม่เอา ให้คุณลุงไปเถอะ วิม อยู่เอาไหม อยู่ want some more ไหม เอามาใส่ให้เรานี่ เอาใส่ให้เรามา โอ้ย ระวังเหยียบไปนี่ทิ่มขาเด้อ เอาหอม เอานี่มา เอาย่าง พอแล้ว เอา เขาสิถ่าน้ำลง เขาสิ มันบ่ลงดอกมื้อนี้นะ มันเซาลงแล้ว ลงได้ล่ะ บ่ เอา ลง ลงไป แล้วก็มะนาวค่ะ มะนาว มะนาวค่ะ ค่ะ เพิ่นไปซอย ตัด for help for you go for help เทน้ำซอสให้หน่อย เทน้ำซอส มันเป็นเงินรถ เจ๊ มาอยู่ พอค่ะ พอค่ะ มา ครับ อาวิม taste ซิ แซ่บหรือเปล่า เนี่ยมันไม่มีอยู่ แซ่บบ่ It's nice with the lemon. คักแท้ คนกินหมดเลย มันอร่อยจริงๆนะ มันหวานแบบ มันหวาน ถ้าล้างมันไม่อร่อยนะ ไม่อร่อย เนี่ย น้องขา ก็น้ำสุรา เนี่ย โอ้ย หวานด้วย แล้วมันไม่ไปแซะไอ้ลูก ไปมาแล้ว ไปวันนั้นเอามาแล้ว เอามาแล้วใช่ไหม นั่นน่ะ ถ้าแซะ มา ยกเลยค่ะ คุณน้องขา ยกไป ไปต่อ ใส่สะระแหน่หรือไป บ่ใส่ บ่ใส่ อ่ะ มันจะหวานจริงๆ ใครคนเย็นถูกเป็นบ่เห็น ชนแก้ว เอาชนแก้วพร้อมกันโลด อ่ะ เออ พี่น้อง มันหวานกับหอมเจียว แซ่บ แซ่บ อ้าย บ่เห็น บ่เห็น มันจะแม่นมันคักเนาะ อ่ะ มันบ่เห็น บ่เห็นนะ เอา อย่า หนูอย่าเอาลงนะ บ่เห็น บ่เห็น สิตัดเอาดอก สิเบลอเอาดอก ตัดไป จะเบลอเอาดอก จะเบลอเอาดอก เอา ยก ยก เอา ยก ยก เชียร์ เอา ยกค่ะ ยก เฮ้ย สอน อย่าสอนนะ โอ้ย สิได้สอนบ่ พูดน่ะ คักบ่ พูดน่ะนะ อันนี้เด้ เหลือไปเฮ็ดหยังคะนี่น่ะ ยกเลย ยกค่ะ ยก ยก ตึงอันนั้นเลย มันจังสิเลิศ ใครจะเอา หอยใหญ่ปะ อุ๊ย หอยใหญ่มากเลย เอาไปหอยใหญ่ หอยใหญ่ อ่ะ คุณพี่ นี่ไง คุณจะกินนี่ อ่ะ ยั่ว ยั่ว รู้จักไหม ยั่ว น้องดูนะ รู้จักไหม ยั่ว ยั่ว เอามาโดนแสงแดดหน่อยค่ะ มันจะได้เห็น อ่ะ โอเค จะได้ใส ใส จะได้สีใสๆ นี่คนหน้าคนจะกินนะคะ ว้าย นี่ค่ะ ใส่อันนี้ไหมฮะ ใส่เครื่องเคียงไหมฮะ ใส่ ใส่ ใส่อยู่เลยอะ อ่ะ เปิดเครื่องเคียงค่ะ เอาอะไรอีกคะ แล้วพี่หยิบให้ มะนาว บักนาว มะนาวค่ะ บีบมะนาว ทำให้ แซ่บเวอร์ ใบสะระแหน่ ตอนใหญ่แห้ง โอ้ย หอยไข่ย่าใหญ่ เออ ใส่ปากไปเลย ใส่เลยค่ะ จัดเลยค่ะ คุณพี่ขา จัดหนักๆ ปากกว้างพอใช่ไหม อ้ำเลยค่ะ กินกับอันนั้นน่ะอร่อยนะ จริงๆนะ กินกับหอมอร่อยมาก เป็นไง กินบรรยากาศฟินมากเลยในข้างทะเล ข้างทะเลนะฮะ อู้ อยากให้พี่น้องมากินนำกัน ได้กลิ่นสะระแหน่ ใช่ไหม มันจะอร่อย มันดับคาว หอมเจียว อ่าฮะ วิถีชีวิต คุณพี่ก็ไปอะไรนะ ไม่ คุณน้องก็ เอาไปครับ ได้ไหม มีไหม ได้เห็นไหม ใช้มือจับเอาเลย ครับ นู่นน่ะ สามสี่ตัวพี่น้องจ๋า ใช้มือจับเลยค่ะ